Birendra Club ni 129 chengsajakma salno kitingwi no koktwi salo Umakanta Mini Stadium o Tripura Football Association tei Birendra Club ni bwkhaktwi kaisa football match songchajakha. Satai kwlaio, chengsajakmani salno bwskango toniwi no bisi brum brum no a salo Birendra Club tei TFA ni bisingtwi kaisa match songchajago. Phiyaba laithanai bisi nwi eba bisi tham romwi no mwthakjagwi tongmani a samung bwtangrok taklai bisio club ni 129 chengsajakma salno kitingwi no teisa taklai bisio match songchai rwjakha. A salni match o 3-0 goal khlaiwi kwplai wngkha TFA. TFA ni wngwi kainwi goal khlaikha Parvesh Bhuiya. A batailaimungo kitingwi no koktwi salo thwngkholao phai manjak phaikha Birendra Club ni tangphang achukphang TFA ni Patron Ratan Shah no a kosong. A salni chengsajakmani salno kitingwi a salo Onath Ashromo phol kwtwirok bagwi rimani bo nukjakha club ni bwkhaktwi. 129তম প্রতিষ্ঠা দিবস আজকে। এই হিসাবে পরম্পরাগত আগেও আমরা খেলতাম, একটা প্রীতি ম্যাচ খেলতো এই দিনে আমরা। এটা গত কয়েক বছর ধরে বন্ধ ছিল, এবার চেষ্টা করতেছে আমরা পুরানো স্মৃতিতে আবার ফিরিয়ে আনতে বীরেন্দ্র ক্লাবকে। সেই জন্য আজকে আমরা বীরেন্দ্র ক্লাব একাদশ, টিএফএ একাদশ একটা প্রীতি ম্যাচের আয়োজন করেছি। সকালবেলা কি অনুষ্ঠান ছিল? সকালবেলা আমরা একটা পতাকা সভাপতির মাধ্যমে ক্লাবের পতাকা উত্তোলন করি। আর 20,000 টাকা মুখ্যমন্ত্রীর ত্রাণ তহবিলে আমরা দেব ঘোষণা করেছি। এছাড়া আগামী 10ই নভেম্বর সকাল 8টায় একটা আর্ট প্রতিযোগিতা ক্লাবে করব। এছাড়া আমরা এইখানে শিশু মহল আছে, বা অনাথ বাচ্চাদের এই ফল, মিষ্টি, তাদের খাদ্য কিছু বিতরণ করব। আরেকটা আমরা চেষ্টা করব, আমাদের এখন মাঠের প্রাক্তন প্লেয়ারের চাহিদা, বীরেন্দ্র ক্লাবের x player versus সাংবাদিক, আমাদের বন্ধুদের খেলার জন্য চেষ্টা করছে। তাই আমি এটার জন্য আগামী দিনে কথাবার্তা বলে সবার সঙ্গে দিনটা ঠিক করব। এটা একটা প্রীতি ম্যাচ খেলার জন্য। আর আমি বিশেষ করে এই খেলার আয়োজনের বিষয়ে ত্রিপুরা ফুটবল অ্যাসোসিয়েশন, আমাদের সাংবাদিক ভাই বন্ধু এবং ইলেকট্রনিক মিডিয়া বন্ধুরা এই আজকের যে খেলা রয়েছে সমস্তভাবে যে মানে সহযোগিতা করেছে, তাদেরকে আমি ক্লাবের তরফ থেকে ধন্যবাদ জানাই। এছাড়া 129তম প্রতিষ্ঠা দিবস উপলক্ষে ত্রিপুরাবাসীকে এবং ক্রীড়ামোদী ভাই বোন যারা ফুটবল প্রেমী বন্ধুদের সবাইকে ধন্যবাদ জানাই। Bureau Report, Kokkhorang.